हवाओं पे कर लूं बसेरा। सुबह ये क्या हुआ न जाने क्यों अब मैं हवाओं में चल रहा हूँ। মুম্বাইলৈ গৈ বহুকেইটা মাষ্টাৰপিচ উপহাৰ হিচাপে প্ৰদান কৰি অসমৰ বাবে কাম কৰি উভতি অহা জুবিন গাৰ্গৰ এই কথাখিনি শুনক। I was very much busy in Assam because मैं वहाँ पे बहुत ज़्यादा काम करता हूँ। मेरा अपना प्रोडक्शन हाउस है, मैं फिल्म बनाता हूँ उधर, तो आई एम वेरी बिजी देयर लाइक ऑल द ईयर। और बीच में जब टाइम मिलता है मैं बॉम्बे रहता हूँ। आई एम नॉट लाइक रेगुलर स्ट्रगलर हियर। और मुझे ऐसा काम भी नहीं चाहिए। मुझे 5 गाना चाहिए, अच्छा गाना चाहिए साल में, मुझे 500 गाना नहीं चाहिए इधर। और मैं अपना काम करता हूँ। आई एम वेरी हैप्पी। জুবিন গাৰ্গে বলিউডত প্ৰথমটো চান্স ক'ত পাইছিল জানেনে? সেইখন আছিল জনপ্ৰিয় হিন্দী ছবি ফিজা। মেৰে বতন শীৰ্ষক গীতটোৰ বাবে জুবিন গাৰ্গে লাভ কৰিছিল বলিউডত প্ৰথমটো সুবিধা। मेरे वतन। জুবিন গাৰ্গে বলিউডত দ্বিতীয়টো সুবিধা লাভ কৰিছিল কাটে চিনেমাখনৰ জানে কিয়া হোগা ৰামাৰে গীতটোৰ জৰিয়তে। जाने क्या होगा हमारे, जाने क्या होगा मौला रे। वो भी मैं वैसे नहीं जैसे तुम सोच रहे हो। तुम्हें क्या मालूम मैं क्या सोच रहा हूँ? এইখিনিতে আপোনালোকে এই বিশেষ হামিংটো ধৰিব নিশ্চয় পাৰিছে। 1998 চনত মুক্তি লাভ কৰা দিলছে চিনেমাখনত জুবিন গাৰ্গৰ হামিঙে লাভ কৰিছিল চিনাকি। জুবিন গাৰ্গৰ জনপ্ৰিয়তা বাঢ়িছিল য়া আলী গানটোৰ পৰা। याली रहम वाली, याली यार पे कुर्बान है सभी। কাৰণ সেই গানটোৰে গ্লোবেল ইণ্ডিয়ান ফিল্ম এৱাৰ্ডছত বেষ্ট প্লেবেক ছিংগাৰৰ এৱাৰ্ড পোৱাৰ লগতে ফিল্মফেয়াৰ, জি চিনে এৱাৰ্ড আৰু আইফা এৱাৰ্ডতো লাভ কৰিছিল নমিনেশ্যন। আনকি দিল তু হি বাতা নামৰ জনপ্ৰিয় গীতটো জুবিন গাৰ্গে ৰেকৰ্ড কৰিছিল মাত্ৰ 15 মিনিটত। গানটোৰ লগতে এই কথাখিনি শুনক। दुनिया झूठी लगती है, सपना सच्चा लगता है। No. He recorded it in 15 minutes. I sang it. I took about 45 minutes because I'd rehearsed it with Rajesh Roshan. Then we waited for him because he was like 2 hours late, kept everyone waiting. Hrithik Roshan and Rakesh Roshan, everyone was there and they were like, kya hua yaar, aaya nahi hai abhi tak. And I had never really heard of Zubinda before. I'll be very honest. জুবিন গাৰ্গৰ কোনটো হিন্দী গীত আপোনালোকৰ আটাইতকৈ প্ৰিয় জনাবলৈ নাপাহৰিব। वो भी यादें, वो तन्हा रातें, वो तेरी बातें भूला नहीं। जग लाल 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 दिखेगा मुझको। मौसम सुहाना, दुनिया भी कितनी सुहानी, कितने हंसी ये पल, धीरे धीरे चल जिंदगानी। Citrabon